안녕하세요, 뱅커 형입니다. 오늘 카카오 게임즈가 많이 빠졌는데 사실 카카오 게임즈가 조금 더 빠지긴 했지만 메타버스 ETF에 들어가 있는 종목 중에 좀 퍼가 살짝 높았던 종목들은 오늘 거의 10% 정도 빠졌습니다. 컴투스 홀딩스, 카카오 게임즈, 위메이드. 그중에 카카오 게임즈가 보시면은 매도 차익 이자율이 1.825%밖에 안 됩니다. 공매도 치기 굉장히 좋은 종목이죠. 어, 위메이드 같은 거를 보면은 매도 차익 이자율이 23%예요. 굉장히 비싸죠. 공매도 치기가 굉장히 비쌉니다. 카카오 게임즈보다 거의 20배? 20배는 아니고 한 15배 정도 비싸다고 보면 되는 거고, 이렇게 공매도를 치기 좋은 환경이 조성된 게 사실 MSCI 편입되고 나서 갖고 있는 이 펀드들이 많으니까, 펀드 뭐 ETF 이런 애들이 많으니까 이제 그냥 들고 있는 것보다 주식을 빌려줘서 공매도를 치면은 어차피 계속 갖고 있어야 되니까 이자를 받을 수 있으니까 이런 수요가 굉장히 많거든요, 사실. 그래서 삼성전자 같은 경우는 이게 어, 음수까지도 됩니다. 무슨 얘기냐면 공매도를 치면 돈을 받는다는 얘기죠. 지금 보시면은 매도 차익 이자율이 마이너스 0.25%거든요. 그래서 공매도를 체결시키면 돈을 줍니다. 삼성전자 같은 경우는. 왜냐하면 갖고 있는 펀드들이 하도 많기 때문에. 하도 많기 때문에. 삼성전자 빌릴 수 있는 수량이 3,779만 주입니다. 키움증권 하나에서만. 키움증권 하나에서만 삼성전자 3,700만 주를 빌릴 수 있다는 얘기입니다. 그러니까 그 말은 뭐냐? 삼성전자 빌려주고 돈 받으려는 수요가 하도 많다 보니까 이게 마이너스까지 가버렸다. 약간 유가가 마이너스 간 거랑 비슷하다고 그냥 생각하시면 됩니다. 요거 관련해서는 제가 나중에 혹시 기회가 있으면 설명드릴 텐데 어쨌든 현재 공매도 치기가 굉장히 좋은데 4일날, 5일날, 1월 4일, 1월 5일날 대차가 한 59만 주, 55만 주씩 들어왔습니다. 그러니까 이틀에서 110만 주가 넘게 들어온 건데 이런 거는 최근 한 달 동안은 본 적이 없거든요. 뭐 중간에 20만 주, 40만 주 정도 들어온 적은 있어도 50만 주, 50만 주 들어온 적은 사실 처음인데 아 글쎄요. 일단 마이크가 조금 멀었는데 잘 들렸나 모르겠네요. 자 보시면 오늘 하락은 이베스트 성종화 애널리스트가 카카오 게임즈 실적 추정치를 대폭 낮췄습니다. 자 읽어보면은 일단 워딩 자체가 굉장히 세요. 기본적으로 그러니까 2021년 4쿼터가 기본적으로 매우 부진, 컨센서스 대폭 미달. 자, PC 게임 매출의 경우 기존 게임들은 다소 부진해도 21년 10월 20일 날 론칭한 엘리언, 북미, 유럽, 오세아니아 매출의 신규 기여로 전분기 대비 꽤 증가할 것으로 예상했었으나 엘리언, 북미, 유럽, 오세아니아가 예상과 달리 미미한 수준에 그치면서 전분기와 비슷한 수준에 그칠 것으로 예상된다. 어차피 엘리언은 서비스 되고 있다가 지역을 늘린 건데 저는 여기는 기대 하나도 안 하고 있었거든요. 근데 성종화 애널리스트는 기대를 하고 있었나 봅니다. 근데 생각보다 안 나왔다. 오케이. 모바일 게임의 경우 달빛 조각사, 가디언 테일즈 등 기존 주력 게임들도 전분기 대비 소폭 감소에 그칠 것으로 예상했던 것과 달리 대폭 감소할 뿐만 아니라 오케이. 아, 대폭 감소한다? 이따가 한번 보겠습니다. 무엇보다도 오딘이 4분기 일평균 매출이 10억 중반 정도 수준으로 전분기 대비 60% 가까이 급감할 것으로 예상되는데 이는 예상보다 감소폭이 훨씬 큰 수준이다. 요게 사실 크죠. 만약에 10억 중반대까지 출시한 지 1년도 안 된 게임이 4분기에 이렇게 많이 내려온다. 이거는 굉장히 큰 가정을 바꿉니다. 자, 그래서 결론을 그러면 어떻게 냈냐? 자, 오딘 종전 정망치 대폭 미달에 따른 매출 정망치 대폭 하향은 가치 하향 요인이다. 워딩 굉장히 셉니다. 반면 NFT 메타버스 잠재력은 가치 상향 요인이다. 이거는 언제 나올지 모르는 거예요. 메타버스 NFT는. 이 둘 간의 상충 관계를 감안하여 실적 대폭 부진에도 불구하고 목표 주가는 12만 5천 원에서 11만 원으로 12%만 하향하고 바의 의견을 유지한다. 사실상 바의 의견인데 이거는 매도 의견인 거죠. 네. 왜냐하면은 언제 나올지 모르는 거를 가지고 숫자도 몰라. 언제 나올지도 몰라. 요거 이 가치가 지금 현재 돈 버는 거 가치를 어느 정도 상쇄한다. 그래서 훨씬 더 낮게 목표 주가를 제시해야 되지만 한 12%만 하향했다. 요거 딱 읽어보면은 매니저들은 그런 생각했을 겁니다. 4분기 매출 안 나오는구나. 오케이, 공매도
빌리려면 얼마야? 1.8%. 오, 되게 싸다. 자, 공매도 칩시다. 오늘 공매도가 이 정도 나왔습니다. 근데 생각보다는 그렇게 많이는 안 나왔어요. 요 11월 30일 정도, 요때가 공매도가 왜 이렇게 많이 나왔냐면, 요때가 그 MSCI 편입일이거든요. 그 편입한 종목들 선취 매수해서 편입한 날 팔고 나가기 전략은 이미 너무너무 유명해서 카카오 게임즈도 영향을 좀 받았었죠. 그리고 그때 공매도 치신 분들이 돈 많이 벌었습니다. 여기서 편입하는 날 공매도 많이 쳐가지고. 근데 이 정도 또 떨어졌다. 아, 이거는 요 파란색이 공매도입니다. 파란색이. 요 부분이. 그래요. 네, 일단 공매도가 많이 들어오긴 했는데 생각보다 뭐 이 워딩이나 이런 거에 비해서 엄청나게 많이 들어온 거는 아닌 것 같다는 생각이 드네요. 이렇게 확실히 들어오는 날도 있잖아요. 공매도 수량이 이 정도 되는 날도 있는데 한 요 정도 들어왔다. 그럼 혹시 내일 더 많이 들어오는 거냐? 이거는 그 대차가 많이 체결되면은 그게 다 공매도로 나와야 되는 거냐? 그것도 아니고 뭐 내일 나올 수도 있는 거고 그 날짜가 어제자 날짜였잖아요. 1월 5일자. 그러면은 오늘 나왔을 수도 있는 거고 뭐 앞으로 나올 수도 있는 거고. 그리고 보시면 공매도가 이렇게 많이 나왔는데 이때가 이제 오딘 매출이 생각보다 폭발적으로 잘 나와서 주가가 급등했던 때인데 이때 공매도가 사상 두 번째로 많이 나왔잖아요. 그럼에도 불구하고 주가는 또 이렇게 올라가기도 합니다. 이때 다 뭐 쇼커버링 당했겠죠. 이 정도로 올라갔으면은 7만 1천 원 뭐 이때였다가 10만 원까지 가면 이 정도를 공매도 포지션을 버티는 매니저들은 그렇게 많지는 않거든요. 자, 일단 시장에 공매도 나오고 주가 내린 건 알겠어. 그러면 한번 뜯어 봅시다. 이 말이 정말 맞는 말인지. 일단 오딘부터 보면은 지금 오늘자로 제가 일간 실적 봤을 때 오딘이 지금 이 애플 앱스토어에서는 1등이고요. 이게 리니지 W가 초반에는 리니지 W가 양시장 다 1등이었거든요. 근데 지금 오딘이 1등입니다. 근데 이게 왔다 갔다 합니다. 애플이 왔다 갔다 해요. 오딘이 뭐 2등까지 떨어졌다가 다시 1등 됐다가 3등 가기도 하고. 그리고 시장 가장 큰 시장 구글 앱스토어 시장이 애플 구글 플레이 시장이 애플 앱스토어의 한 3배 정도 된다고 보시면 되거든요. 3배도 조금 넘을 거예요. 리니지 W 1등, 오딘 2등. 제가 이게 오딘이 3등까지 내려간 것도 봤어요. 리니지 2M에 밀려가지고 3등까지 내려간 것도 봤는데, 어쨌든 일간으로 보면은 요 수준은 유지를 하고 있다. 근데 이게 뭐 갑자기 12월 달에 변했다? 저는 그런 거는 못 봤습니다. 저는 그런 거는 못 봤고, 현재 이런 모바일 인덱스나 아니면 뭐 다른 실적 추정 업체에서 센서 타워 같은 데서 추정치를 제공하기도 하는데 과연 그런 데서 그럼 실적 추정치가 확 낮아졌나 하는 생각이 좀 들긴 합니다. 그게 굉장히 비싼 유료 자료라 그 개인 일반 투자자들은 접근하기가 쉽진 않은데 아마 게임을 커버하는 애널리스트들은 그 자료를 받아보고 있겠죠. 아마 거기서 혹시 뭔가 낮은 게 나왔나? 근데 사실 오딘 하시는 분은 아시겠지만 서버 상황을 보면 아직도 혼잡이고 다 혼잡이고 원활은 아예 없어요. 그리고 생성 제한도 있고 뭐 포화도 좀 있고 근데 리니지 W 출시한 이후로 서버 상태가 포화가 줄어든 건 맞는데 그래서 한 2등 정도 내려왔다. 근데 여기서 이거를 급격하게 더 내릴 만한 이유가 있나? 사람들이 게임을 안 하나? 조금 의문스럽긴 합니다. 그리고 달빛 조각사 이게 그 기존에 서비스 되고 있는 게임인데 이 게임들이 대폭 낮아질 거라고 아까 했잖아요. 지금 보시면 여기가 10월 8일이고 이게 1월 2일인데 순이거든요. 그래서 절대적인 매출 숫자를 제공하진 않는데 순위가 뭐 그닥 많이 변동되지 않았습니다. 3개월 동안 10월 8일부터 그닥 이렇게 뭐 한 100위권 내에서 위에서 왔다 갔다 그냥 한 거예요. 조금 최근에 낮아지긴 했지만 뭐 그래도 그게 뭐 지난 10월 16일이나 이때보다 더 낮은 것도 아니고 달빛 조각사 그리고 매출 자체가 얼마 안 됩니다. 가디언 테일즈 가디언 테일즈는 이제 뭐 100억은 나오는데 분기에 이 게임도 뭐 그닥 낮아진 것 같진 않아요. 그죠? 10월 8일이 여기고 여기가 1월 2일입니다. 별로 안 낮아졌는데 왜 어디서 숫자를 그렇게 보셨을까? 자, 아까 10억 중순이라는 얘기를 했잖아요. 10억 중반. 지금 이 패러그래프는 성종호 애널리스트가 7월 달에 작성한 보고서인데 매출 순위 5위면 특정 기간 일평균 매출 10억 정도 수준이다. 5위가 10억 정도 수준인데 그러면 2위는 매리 얼마 정도 될까? 2위에서 3위 정도는 얼마 정도 될까?
자, 그거를 추정해 놓은 게 또 있습니다. 리니지 M과 리니지 2M 실적이 리니지 M과 리니지 2M 실적이 오딘이 나오고 나서 분기별 실적을 요 정도로 추정을 했어요. 1300, 1500, 1500. 리니지 2M 2100, 1700, 1500. 2위, 3위 정도 하는 게임들이 이거는 리니지 W 나오기 전이에요. 이거는 지난 작년 2021년 2분기에 송종환 애널리스트가 추정한 건데 대략 2위 게임이 1700억, 2100억 요 사이 분기별 매출이 요 정도 나올 거라고 추정을 해놨습니다. 그런데 지금 오딘이 2위잖아요. 그리고 애플은 뭐 1위, 2위 왔다 갔다 하고 3위도 가기도 하는데 오딘 실적 추정치가 1200억, 1100억대까지 낮아져 있습니다. 그럼 이게 과연 맞는 숫자일까 하는 생각이 좀 들어요. 이거 좀 너무 패시브하게, 너무 컨저버티브하게 추정해 놓은 게 아닌가. 리니지 M, 리니지 2M이 1700억, 1500억 이 정도 수준으로 오딘 출시 이후에 2, 3위 할 때 추정이 되었었는데 지금 오딘 추정치를 1200억, 1100억 이 숫자가 과연 맞는 것인가 하는 생각이 좀 들고요. 그리고 보시면 엘리온 분기별 매출이 50억, 30억 뭐 이 정도밖에 원래 안 됩니다. 엘리온 작년 1분기에는 142억이 나왔지만 어차피 이 게임이 된다 안 된다로 주가가 움직이는 건 아니기 때문에 저는 그냥 무시하고 있고요. 그리고 가디언 테일즈 230억, 220억, 200억 그리고 4분기에 112억을 거의 50%한 45% 정도를 날렸는데 가디언 테일즈 지금 순위로 보면 이렇습니다. 큰 차이는 안 나요. 그것도 오케이. 그것도 오케이. 뭐 그럴 수 있다 칩시다. 그런데 오디는 저는 일단 동의를 하기가 조금 어렵다. 1200억까지 과연 빠질 것인가? 동의를 하기가 조금 여기는 어렵다고 저는 생각이 되고요. 이게 그 지난 3분기에 추정치인데 이때는 오딘 추정치가 오딘 추정치가 4분기 2300억 그리고 올해 1분기 1800, 1700, 2000 그리고 1800 이렇게 추정을 해놨습니다. 그거를 거의 한 숫자를 비교해 보면 35% 정도 깐 것 같아요. 35% 정도, 35%에서 40% 정도 깐 것 같은데 너무 깐 게 아닌가 싶어요. 예. 지금 리니지 M 같은 경우는 2017년에 나온 게임인데 여기 보시면 2017년 6월 달에 나온 게임인데 지금 2, 3위를 하고 있잖아요. 그런데 그 실적이 1700억, 뭐 1500억 이 정도 수준을 추정해 놓고 오딘 나온 지 1년도 안 된 게임인데 지금 2위권을 수성하고 있는데 이렇게 보수적으로 추정하는 게 맞나 하는 생각이 살짝 들긴 합니다. 요 리니지 M이나 리니지 2M에 비하면 요것보다도 더 낮게 측정을 해놓은 거잖아요. 이거는 오딘 나오고 나서 그 감액된 추정치인데 음 일단 근데 이 논리는 시장에서 일단 받아들여진 것 같고요. 아무리 어떤 애널리스트가 주가 안 나와요. 이거 목표가 5만 원 이래도 시장에서 쟤 무슨 소리 하는 거냐? 저런 이런 멍멍이 소리를 하고 있어. 이러면은 주가 안 빠지는 거고 목표가 20만 원 해도 시장에서 안 들으면은 매니저들이 쟤 또 이상한 소리 하네 하면은 주가 안 가는 겁니다. 근데 어찌 되었던 간에 일단 시장은 성종화 애널리스트 말을 들었어요. 그리고 대차도 많이 일어났고 공매도 하기도 좋게 이자율도 많이 내려가 있고 그래서 좀 많이 빠졌는데 자 이제는 무조건 사실 단기 게임은 수급입니다. 7만 4천 원대부터 해서 밑으로 쭉 총 8만 2,744주가 들어와 있잖아요. 매도는 2만 1,439주인데 내일 만약에 이제 뭐 개파라고 시작한다. 그러면 요 8만 2천 주만큼 안 들어와 있을 거예요. 왜냐하면 사고 싶은 사람들은 오늘 다 못 팔았을 수도 있겠네요. 팔려고 했던 사람들 다 못 팔았을 수도 있으니까 시장에 몇 퍼센트까지 팔아줘 아니면 10% 하락한 데까지만 팔아줘 그 이후로는 일단 팔지 마 이렇게도 주문이 나오거든요.
그러니까 종가 대비 어디까지만 팔아봐. 사는 것도 마찬가지입니다. 74,100원이 끝났잖아요. 그러면 이게 저가 매수 기회라고 생각하고 오케이 매수 5만 주만 오늘 5만 주 한번 해보자. 이렇게 주문이 들어와도 그 주문이 리밋을 5% 거는 거예요. 5% 올라가 5%보다 더 넘어가면 그 이후로는 사지 마라. 왜냐하면 난 그거보다 더 높은 가격에는 안 사겠다. 주가 좀 흔들릴 수 있으니까. 그러면 그때 다시 한번 생각해 보겠다. 그럴 수도 있거든요. 근데 오늘은 그냥 쭉 나온 것 같아요. 그냥 가격 상관하지 말고 그냥 다 팔아라. 그냥 프로그램 매도로 그냥 아예 주가를 날려버렸잖아요. 여기 보시면은 무려 60만 주가 나왔는데 프로그램 매도가 이게 쉬지 않고 계속 나왔거든요. 계속 그냥 쉬지 않고 이 5초, 4초 간격으로 여기 나오는 숫자를 보십시오. 뭐 1000주, 2000주, 작은 한 주, 세 주, 두 주 이렇게도 나오기도 하는데 장 초반엔 이게 2만 주씩 나왔거든요. 그러니까 한 9시 30분 되기 전에 전체 60만 주의 10%가 이미 그냥 확 나와버린 겁니다. 저도 하는 일이 있으니까 장 초반에 대응을 못 했는데 어쨌든 이 리포트 보고 조금 줄이긴 했는데 당장은 일단 수급이니까 언제 그럼 어디에 지지선이 있을까 요거를 좀 고민을 해봐야 되는데 자 라이언하트 연결 편입 기준 지배주주 순위 기준으로 보겠습니다. 그러면은 올해 EPS 추정치를 지금 그렇게 낮게 해놔서 추정치를 낮게 하고서 4,330원인데 이거는 시장 추정치보다 훨씬 낮은 거죠. 그러면 주당 순이익 4,300원으로 계산했을 때 현재 퍼가 지배주주 순이익으로 현재 퍼가 74,100원이 17이 나옵니다. 이 정도면 사실 게임주 성장하는 게임주로 보면은 굉장히 낮은 거죠. 근데 정말 락 바텀이 어디냐? 이 NC소프트를 비교해 봤을 때 예를 들어서 그퍼 15배 정도면 정말 락 바텀이었거든요. 그게 한 6만 8천 원 정도 되는 가격이고 6만 8천 원, 6만 5천 원 요 정도 사이 가격이고 저는 만약에 이 정도가 오면은 더 사도 되겠다. 정말 더 사도 되겠다. 지금 이 회사가 잘못한 게 회사가 주주 뒤통수를 치거나 아니면 회사 전체에 문제가 있는 게 아니기 때문에 이 주식을 그냥 벌써 10% 손실이 났는데 이걸 다 버리고 던지고 가야 되냐? 저는 이거는 아니라고 저는 생각을 하고 그러면은 오늘 좀 줄여놨으니 다시 그만큼 채우고 아니면 주가가 만약에 한 이 정도 내려왔다 그러면 더 채울 수도 있죠. 그럼 언제 채워야 되냐? 저는 한 요 정도 사이에서는 7만 2천 원, 뭐 6만 8천 원 요 정도 사이에서는 조금 채워야 되지 않나? 다시 좀 채워 넣어야 되지 않나? 아니, 요런 생각으로 접근을 해볼 생각입니다. 저도 10% 빠지고 그러면 한 5% 빠지거나 뭐 한 7, 8% 빠지는 것까지는 그냥 뭐 특별히 마음 아프지 않을 수가 있는데 한 10% 넘게 빠져버리면은 이게 뭐 포트폴리오의 5%, 3%를 갖고 있으면 그냥 눈 감고 넘어갈 수도 있고 다음에 다시 봐야지라고 생각할 수도 있는데 저는 그거보다는 조금 많이 사 있거든요. 거의 한 10% 지금 다 돼가려고 하기 때문에 어, 오늘 많이 빠져서 저도 굉장히 슬픕니다. 네. 그리고 기업이 잘못한 게 아니기 때문에 일단 밸류 플레이로 락 바텀 가격이 왔다 생각하면은 그때는 그냥 주저하지 말고 매수를 할 생각입니다. NC소프트도 마찬가지고요. NC소프트는 그나마 지금 캐시카우가 잘하고 있으니까 좀 덜 빠졌는데 마찬가지입니다. 뭐 리니지 W가 나오기 전 숫자 가격대까지도 지금 내려오려고 하고 있는데 그 정도 가격이면은 음, 그러니까 매크로 변수, 뭐 금리 상승 이런 것과 맞물려서 빠지는 걸로 생각했을 때 이런 걸로 빠지는 거면 이런 걸로 빠지는 거라고밖에 저는 생각이 안 이런 걸로 빠지는 거라고 생각이 드는데 그렇다면은 쌀 때 주식은 사야 되니까 비중을 늘려야 되는 게 맞지 않나 그렇게 생각을 합니다. 근데 뭐 반등한다고 따라 사고 허겁지겁 따라 산다 이런 건 아니고 철저하게 기회가 올 때 왜냐하면 신용 쓰고 미수 쓰고 뭐 기관도 심지어 레버리지가 돼 있는 기관들도 있는데 그런 기관들 매물이 항상 언제든지 나올 수 있거든요. 이렇게 주가가 변동이 커지면 그래서
좀 스마트하게 사보자 하는 생각을 가지고 있습니다. 22년 첫 주부터 만만치 않네요. 잘 이겨내가 봅시다. 긴 영상 시청해주셔서 감사합니다. 수고하셨습니다.